ক্ষমা জানিলু। Here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new video. Again, I have come up with a new live today. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ, নুংশিপি ইমার ফিরালেত্ত নুৱা লাইভ আহানাত আহেসু। আজিকার এরে লাইভ এহানাত আবকচা বানা নুংশিল মোর হাবি বেয়াপা বেইবুনিরে মারুপ মাসাঙরে সম্ভাষা জানাউরি। আহিয়া য়ৌ দিক, য়ারি দিক, য়ারি হুনিক। মহিমা, আমি ভালো আছি। তুমি কেমন আছো? অনেক দিন পর দেখা, বলো? দিদি আর স্যার কেমন আছেন? ভালো আছে, ওরা ভালো আছে। অনেকদিন আমি লাইভে আসিনি, আবার আজ কয়েকদিন হলো, 4-5 দিন হলো আমি আবার শুরু করেছি। তো তুমি কেমন আছো বলো? I'm sorry, but I'm using YouTube for a short time. আচ্ছা, আচ্ছা। কিছু না, one of these hello videos or this, পারছি না। আচ্ছা, কিছু না। বোধহয় অটো ট্রান্সলেট হচ্ছে না? You are so cute. হ্যাঁ, মহিমা, তুমি ভালো আছো? বলো। অনেকদিন পর দেখা হলো তোমার সঙ্গে। হ্যাঁ, চটপট করে জয়েন হয়ে যাও সবাই, আর লাইকগুলো করে দিবে। তুমি লাইক করেছো, আমি বুঝতে পেরেছি। হ্যাঁ, ভালো আছি কাকিমা। হ্যাঁ, তুমি এই এখন কি করছো? এখন কি করছো মানে, ইউটিউবে কম কাজ করছো বলছো যে, ওর জন্য বলছি, কিছু ব্যস্ততা আছে? Hello. Thank you for joining me. সবাইকে ধন্যবাদ জানাই এসে যুক্ত হওয়ার জন্য। চটপট করে লাইকগুলো করে দিন, ভালো লাগবে, কমেন্ট করুন। ভিডিও আর আপলোড করতে পারছি না। আচ্ছা, আচ্ছা, ও কিছু না, ঠিক আছে, কিছু না, তুমি কিছু সময় নিয়ে নাও, তারপর আস্তে ধীরে করবে। হ্যালো। আমি তপতী সিংহ, নুংশিপি ইমার ফিরাল থেকে বলছি। ধন্যবাদ জানাই সবাইকে যুক্ত হওয়ার জন্য। আপনাদের যদি এই লাইভটা ভালো লাগে, লাইক করে দেবেন। হ্যালো। হাই। হ্যালো। What is the comment? Actually auto translate হচ্ছে নাকি আমি ঠিক বুঝতে পারছি না। Israt Jahan Khan said hi. Hi, welcome to my channel, welcome to my live. Thank you for joining me. I want to message you, please show me. Hi. Arnab Majumdar, the state of affairs. I think something is wrong. Auto translation is there, I think. Hello. He is in the hospital now. Who? Mohima? Who is in the hospital? মহিমা, কে হাসপাতালে আছে? কে হাসপাতালে আছে গো? Open your phone and you will have a problem. কিছু প্রবলেম হচ্ছে? আমি ঠিক বুঝতে পারছি না। I'm writing to Bengali and you can translate it into English. Please give me your phone number. I'm writing to Bengali and you can translate it into English. সেখানে কি হয়েছে? Setting, video quality preference. আমি ঠিক বুঝতে পারছি না, কিছু হচ্ছে। আমি ঠিক বুঝতে পারছি না, কিছু হচ্ছে। আমি বুঝতে পারছি না, কিছু একটা হচ্ছে। হ্যালো। আমি বুঝতে পারছি না, কিছু একটা হচ্ছে। হ্যালো। কি হচ্ছে আমি বুঝতে পারছি না। আমি ওপেন করেছি আমার ফোন, অন্য একটা ফোনে করছি এই যে, কিন্তু বুঝতে পারছি না কি হচ্ছে। মহিমা, তুমি আছো? বলো তো কি হচ্ছে। I'm writing to Bengali, writing in Bengali, and you can translate it into English. Please give me your phone number. এটা কি? আমি ঠিক বুঝতে পারছি না। YouTube setting, setting up a short video. জানি না গো, কিছু হচ্ছে। না, এটা তো লাইভে আছে, লাইভে না থাকলে তো লাইভ হবে না এখানে। না, এটা তো লাইভে আছে, লাইভে না থাকলে তো লাইভ হবে না এখানে। লাইভে আছে, লাইভে না হলে তো লাইভ হবে না তো এখানে। লাইভটা ঠিকই আছে, কিন্তু কোথায় ওই ইয়েতে হয়েছে বোধহয়, অটো ট্রান্সলেটে হচ্ছে। Go to YouTube settings and there is an option to translate. Maybe by mistake you have on the English translate. হ্যাঁ, ওইটা, হ্যাঁ, আমি যাচ্ছি। আমি লাইভ চ্যাট। Hold for review. আমি ধরতেই পারছি না কোথায় কি হয়েছে। Notifications, data, privacy, connect, বুঝতেই পারছি না কোথায় হচ্ছে। কি হয়েছে বুঝতে পারছি না। আমি গেছি কিন্তু ধরতে পারছি না তো। I say that my mom is not well. আচ্ছা, she is in the hospital again for some days. That's why I miss your live and have not uploaded my, আচ্ছা, uploading any video on my channel. আচ্ছা, আমি এখন বুঝতে পারলাম তোমার। Maybe by mistake you change the settings, it's okay. Sir can fix it. আচ্ছা, ঠিক আছে, আমি বলবো, আমি নিজেও চেষ্টা করবো আর বলে দেখবো। ঠিক আছে, থাক, যা হচ্ছে হচ্ছে, কথা বলি আমরা। আচ্ছা, মা এখন কেমন আছে বলো? How is she now? Little bit better. আচ্ছা। কি হয়েছিল গো? Suffering from? She was suffering from what? She is suffering from infection in stomach. আচ্ছা, infection. Okay, then she has to take rest. High diabetes, আচ্ছা, that's the problem. ওইটা হচ্ছে সমস্যা। ডায়াবেটিস থাকলে যে এটা ওইটা অনেক কিছু বেরিয়ে আসে, কত কিছু প্রবলেম যে বেরিয়ে আসে, বলবে না। তোমার স্যারের একটু একটু আছে ডায়াবেটিস। ডাক্তার বলেছে ওজন কমাতে, তো ওজন কমাচ্ছে। এখন রাত্রেবেলার খাওয়া একেবারে সামান্য। 3 মাস তো কিছুই খায়নি, একটু প্রোটিন খেয়েছে আর কিচ্ছু খায়নি রাত্রেবেলা, 3 মাস, 3 মান্থস। তারপর ওজনটা অনেকটাই কমেছে, অনেক ওজন কমিয়েছে। আর ডক্টর বলছে, হাই, রিম্পা ডেঙ্গাল said hi. Hi. Welcome to my live. Nice to meet you all. Thank you for joining me. তারপর ডক্টর বলছে ওজন কমাতে লাগবে ডায়াবেটিসের জন্য। ডক্টর একটু ওষুধও দিয়েছে, জাস্ট ক্রস করেছিল মানে বর্ডার লাইন। আগে বর্ডার লাইনে ছিল, হতে হতে border line cross করেছে। এখন আবার মানে ডাক্তারের ওষুধ খাচ্ছে, এখন নর্মাল আছে, কিন্তু খাওয়া একদম কমাতে বলছে। রাত্রিবেলা খাওয়া একদম নেই। হ্যালো, কেমন আছেন? আছি, ঠিক আছি, ভালো আছি। আপনি কেমন আছেন বলুন। ধন্যবাদ জানাই সবাইকে যুক্ত হওয়ার জন্য। আমার এখানে কিছু একটা গন্ডগোল হয়েছে নাকি, আমার এখানে হচ্ছে না কোথায় হচ্ছে আমি বুঝতে পারছি না। অটো ট্রান্সলেট হচ্ছে, আপনারা যা লিখছেন অন্য কিছু বেরিয়ে আসছে। তো ওতে কিছু মনে করব না, আমিও করব না, আপনারাও করবেন না। তো ধন্যবাদ, যা হোক। ইংরেজি অক্ষরে লিখলে বোধহয় কিছু হয় না, বা ইংরেজিতে লিখলে কিছু হয় না। বাংলাতে লিখলে হবে নাকি, অটো ট্রান্সলেট হয়ে যাচ্ছে। যাই হোক, ধন্যবাদ জানাই সবাইকে যুক্ত হওয়ার জন্য। খুব ভালো লাগছে আপনারা কথা বলছেন। চটপট একটু লাইকগুলো করে দেবেন। I can see some are on top. Please come down and talk to me. Comment here. Then only I can talk to you. খুব ভালো লাগছে, অনেকদিন পর মহিমা এসছে, মহিমা কথা বলছে। মহিমা, যত্ন নিতে হবে মাকে, মার যত্ন নেবে, উপায় তো নেই। আস্তে আস্তে বয়স হবে, বয়স হলে ডায়াবেটিসের প্রবলেমটা হয়, অনেকেরই হয়, তো যত্ন নিতে হবে। বললাম তো, স্যারেরও হচ্ছে, আমার ভগবান দিয়ে এখনো হয়নি। আমিও বারবার টেস্ট করাচ্ছি নিজেকে, বয়স হলে হয় বলে তো, তাই তো। মানে রিসেন্টলি স্যারেরও ধরা পড়েছে, উপায় নেই। একটু কেয়ার নিতে হবে নিজেকে, একটু ব্যায়াম ট্যায়াম করে, তো খাওয়াটা একটু কমিয়ে। মর্নিং ওয়াকটা নাকি খুব ভালো, ইভিনিং ওয়াক বা মর্নিং ওয়াক, যে কোনো সময় ওয়াকটা নাকি খুব ভালো। মাকে ওয়াক করাবে, এখন তো দুর্বল, এখন তো আর কিছু করার দরকার নেই, এখন ওষুধ টষুধ খাক। হ্যালো। য়ারি হুনি, য়ারি দেহি, আহো, আহো, পুলই খাবি। য়ারি হুনি, য়ারি দেহি, আহো, আহো। য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরিক আহো, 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 পুলই খাবি। বিবুলা অয়া থাইলাং কিয়া নিজর কথা পাহুরিয়া, ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেক হাবিহানে, আহো, আহো, পুলই খাবি, য়ারি হুনি, য়ারি দিক, আহো, আহো, পুলই খাবি। ধন্যবাদ জানাই সবাইকে যুক্ত হওয়ার জন্য। Thank you everyone for joining me. মহিমা, তুমি চলে গেছো না আছো? খারাপ লাগলো মাসিমার কথা শুনে। হ্যালো। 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 আচ্ছা। হ্যাঁ, হাই দিদি, আমার কাজ ছিল বলে চলে গেছিলাম গো। হ্যাঁ, সরি দিদি, ঠিক আছে, ঠিক আছে। আমি ঠিক ধরতে পারছি না, আমার এখানে কিছু ফল্ট আছে কিনা আমি ঠিক ধরতে পারছি না। যাই হোক, ভালো লাগলো আপনি আসছেন। মেসেজগুলো অটো ট্রান্সলেট হচ্ছে নাকি আমি ঠিক ধরতে পারছি না। ভালো আছেন? হ্যাঁ, ভালো আছি, ভালো আছি। এখন তো সুন্দর আপনারগুলো আসছে। আপনারগুলো তো সুন্দর করে আসছে, এই যে কমেন্টগুলো। কখনো কমেন্টগুলো একটু ওই অটো ট্রান্সলেট হয়ে যাচ্ছে নাকি, আমার তার জন্য চিন্তা হচ্ছিল। আপনারগুলো তো সুন্দর আসছে, ধন্যবাদ জানাই আপনাকে। রিম্পা, নাম কি রিম্পা? আপনার নাম কি রিম্পা? হ্যালো। শুনতে পাচ্ছেন? Gita Sinha said hi. Hi, Gita. Comment না করলে নাও হারপাউরি, কুংগো আহেসি। এবাকা তি কমেন্ট করলে হানতে হারপেইলুতা গীতা। হবা লাগিল তোরে দেহিয়া। কিসাদে, ওই আসু, হবাই আসু, হবাই আসু। হবাই আসু, তিতে কিসাদে আসত? ব্যাঙ্গালোর নাগেসত গা তি? মি হবাই আসু। হাই। ব্যাঙ্গালোর নাগেসত গা? আচ্ছা, I am here, মানে ঘরে আসত, কুমারঘাটে, ত্রিপুরা কুমারঘাট না, তোর ঘরগো, মাতেছিলে গো, পাহুরলু পাউরি। Next year I will get married and my mother will go. এই, আচ্ছা, তোর বিয়াহান ঠিক অসে? কুরাংতে অসে বিয়াহান ঠিক? হাই জেঠিমা, হাই, আচ্ছা। তো তোর তামকরানি হানতে নাই। আসাম কালাইন, আচ্ছা। কালাইনে। হবাই অসে এমনিতে, হানু আরাক স্টেজ আহান নাই, বিয়াহান পরতেগা। কাকিমা, আমি is a real person. তো অটো ট্রান্সলেট হচ্ছে নাকি, রিম্পা? ইংরেজিতে লিখো, তাহলে ইংরেজি মানে বাংলায় লিখো, বাংলাটা ইংরেজি অক্ষরে লিখো, তাহলে ঠিক হবে। কিছু একটা হচ্ছে। I love you. Thank you. I love you too. ভালো লাগছে সবাইকে, যুক্ত হওয়ার জন্য ধন্যবাদ জানাই। তোমাদের ভালোবাসাই তো সব কিছু। তোমরা ভালোবাসা দাও বলে আমি কাজ করে যাই। ভালো লাগে। রিম্পাকে অশেষ ধন্যবাদ, গীতাকে অশেষ ধন্যবাদ। সবাই এসছে, যুক্ত হচ্ছে, কথা বলছে, ভালো লাগছে। আর তোমাদের এই সাপোর্টের জন্য আবারও ধন্যবাদ জানাই। তোমরা এভাবে সাপোর্ট করো বলে আমি কাজগুলো করে যেতে পারি। আমি এখানে, তোমরা জানোই, আমি এখানে আমার মাতৃভাষা শেখাই। তারপর মাতৃভাষাতে গল্প বলি, কবিতা বলি, কখনো কখনো গানও করি। তোমাদের এত সাপোর্ট, এত ভালোবাসা, ধন্যবাদ জানাচ্ছি সবাইকে। হ্যালো। আমার ঠারহান বেল্লাং কুরাং, মানুর তালো ডাঙর ছারাং। আমার ঠারহান বেল্লাং কুরাং, মানুর তালো ডাঙর ছারাং। লাজপারাং ঠারহান মাতানি। সুদেষ্ণা, তি ক্ষমা করে দিস আমারে এবাকাও তেনু এলাংনায়ে। আগুয়ানি। আজি মি টাইটেলহান আতে করো হুতা, শৌরে নিয়াম, শৌশুমারারে নিয়াম কিলানি, গালানি, এহান হবা না শাক্তি। এহান জবর গুরুত্বপূর্ণ য়ারি আহান, শৌশুমারারে নিয়াম কিলেইলে কিহান অর, গালিলে কিহান অর, এহান হবা না শাক্তি। হাবিত্ত পৃথিবীত ডাঙর অসে কামহান অইলতাই শৌশুমারারে মানু হংকরানি। এহানাত্ত জিঙে লুপা ডাঙর কাম পৃথিবীত নেই। মিতে মাতুরি আনি হাবিত্ত জিঙে কঠিন কাম আহান বুলিয়া। কিয়া বুললে, শৌশুমারাতে হুরকাং অইলে খানি উৎপাত করতারা, হিন করতারা, করতারা। এহানাত না সইয়া শৌশুমারার লগে হবা ইয়া থানা, ঠিক ঠিক করিয়া তানুরে শাসন করানি, এহান নিয়াম ভালো অসে কামহান। নিজর কাম কাজ থার, উতা উহানার মাঝে শৌর দাবি, শৌর কথা হুনানি, তানুর লগে লগ দেনা, তানুর লগে ইয়া থানা। এতা নিয়ামপা চিলসে কাম। এহান ঠিক মতো না করলে শৌশুমারা কিন্তু মানু না অইতারা। ঠিক মতো আমি তানুরে ডাঙর করানিহান নৌ পারিয়ার। এহানে কথাহান, মি এই য়ারিহান আজি কিয়া দিলুতা বুললেতে, কাদাবারাদে মি দেহুরিতা, শৌতা ডিপ্রেসড পড়তারাগা, শৌতা আত্মবিশ্বাস নেই পড়তারাগা, পারতৌ এহান নেই পড়তারা, confidence level Wuhan তানুরতা কম পড়েরগা। হুরকাং অইতে শৌতা হবা ইয়া থাইতারা, খানিপা ডাঙর অইগতাই তানু না পারতারা মাতানি তানুর ভিতরর য়ারিতা। কিন্তু হাবির মুঙে তানু তলনিও না মনেইতারা, মাতানিও না মনেইতারা, নোয়ারতারা, অদ্ভুত চরিত্রহান তানু ডেভেলপ করতারা। উহানেতে তানুরে উবাকা শাসন করানিহান জবর ইয়া চিলর। উহানে তানুরে শাসন করানিহান হুরকাং অইতেত্ত, শৌশুমারারে শাসন করানিহান হুরকাং অইতেত্ত এসাদে করিয়া করানি যে হাবি কথা শৌতাই মালক বাপকরাং মাতে পারানি। উহান কুম্বাকা শৌতাই মাত্তাইতা? যেবাকা শৌতা মালক বাপকর গজে আস্থা দ পারতাই, তানুর কথা হুনলে মালক বাপকে তানুরে না গালিতাই, এহান যেবাকা শৌর ভিতরে হমিতই, উবাকা তানু এ কাম এতা, এহান করে পারতাইতা। উহান যদি নার, যেবাকাও যদি গালিয়া থায়ার, উতাইলে শৌতাই কোনোদিনই না মাত্তাই তানুর ভিতরে কিতা দুঃখ, কিতা যন্ত্রণা, কিতা হবা, কিতা হবা নেই। এতা কথা জীবনেও না মাত্তাই। উহানেতে এমন পরিবেশ আহান হংকরানি শৌর লগে হুরকাং অইতেত্ত যে শৌতাই ভিতরগ খুলিয়া তানুর দুঃখ, তানুর য়ারি, তানুর কথা, এতা আয়া মাতে পারানি। শৌর পল্লাকার বন্ধুগ মালক, বাপক, এ দ্বিয়গিয়নি। এহান নাইলেতে শৌরে, শৌতা দূরিয়া গিয়া পড়তারাগা। হুদ্দা শৌগিরে ভাত খৌইয়া ডাঙর করানিহানি মালক বাপকর কাম নাগই। শৌরে একদম লগে থইয়া, তানুর লগে থইয়া, তানুর য়ারিতা হুনানি পারানি মালক বাপকে। ও ধৈর্যহান মালক বাপকরাং থানি, আর ও সময়হানও মালক বাপকরাং থানি। শৌরে নিয়ামপা সময় দেনা। শৌরে এরা দিলেতে শৌ তোমার কথা নাও হুনতাই। এহানেই মোর পল্লাকার কথাহান, মি উহান এপির মাঝে মাতাসুতা, যে শৌরে কিলানি বাড়ানি। উহান নাইলেতে আমি কিতা করিয়ারতা, শৌর কথা নাও হুনতাঙাই, কিলেইতাঙাই। হবা নেই আহান করলে, মালক বাপকর বিরুদ্ধে গেলেগা আমি কিলেইলাং, মালক বাপকর বিরুদ্ধে গেলেগা আমি গালিলাং। উসাদে শৌরে মানু হংকরলে শৌর ভবিষ্যৎ উহান ঠিক করানিহান জবর লুপা কামহান। এসাদে মোরতা লাগের, উহানর কাই মি এ কথাহান আজি এপির মাঝে মাতেসুতা। বলে সলে শৌরে গালিয়া করিয়া দমিয়া থইলে শৌরতা ও অন্তরর যে দুঃখহান, উহান আগদে না আগদে প্রকাশ অইতই। মনহান দুঃখ অইলে শৌতারতা আহান নাইলে আহান, অন্য গতে নাইলে আগদে না আগদে তানু উহান প্রকাশ করতাই। উহানর ফলহান কুম্বাকাও হবা নার। উহানর কা শৌয়ে হারৌ অইবা উসাদে শাসন করানি, কিন্তু শাসন উহান জানিয়া করানি। এহানেই মোর আজিকার লাইভ এহানাত মি এহান মাতানি মনাসিলু। এবং আমি আকখুলি মাতলে তো নঅর নাই কথাতা, ওহানকা তুমিও আয়া মাতোহা যে কিহান করানি, না করানি, শৌ মানু হংকরানিহান হাবিত্ত লুপা কামহান। এহান আমি ইয়াম্পা খালকরিয়া, ইয়াম্পা ধৈর্য ধরিয়া, ইয়াম্পা যতন করিয়া শৌরে মানু হংকরানি। এসাদে মোরতা লাগের। খানিপা এগদে এগদে অইলেই কিন্তু শৌ মানু করানিহান চকরিয়া চিল। ডাঙর তো এতাই নাই, প্রকৃতিয়ে, এহানতে প্রকৃতির দানহান, ডাঙর অইতাই, ভাত খেইতাই, খানা পিনা খেইতাই, খেলতাই, ডাঙর অইতাই, এহানতে দান, প্রকৃতির দানহান। কিন্তু একদম মনুষ্যত্বলো ডাঙর অনি শৌতা এহান জবর চিল কথাহান। কোনো শৌ শাক্তি নাগই। কোনো শৌ শাক্তি অনা না মনেইতারা। হাব্বি শৌ এই হবা কাম করানি মনেইতারাগো। হাব্বি শৌ হবা কাম করানি মনেইতারাগো। কোনো শৌ শাক্তি নাইতারা। শাক্তি করানি নাও মনেইতারা। কিন্তু কিতায়া আকতা শৌ ইয়ামুয়া দুষ্টান করতারা, ইয়ামুয়া তানু কথা না হুনতারা কিতায়া, এহানর কারণ আছে। আপ্পানে আপ্পানে ওরা নাগয়া। এহান কোনো সময় এহান শৌতার মনে হিনাহান অসে, হিনাহান পাসি। তানু ঠিক মতো তানুরে শাসনহান নাসে, তানুর বানাহান তানু না পাসি। কেনাহান তো অসে। উসাদে ইয়া শৌতা, এসাদে তারাতা। ওহানার মাঝে কথা না হুনলো বুলিয়া ওগরে আরাকউ কিলিয়া, ওগরে আরাকউ, উফ, বাপরে। মি খালকরলে মোরতা অন্তরগ দুক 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 করের। এহান সুপ না করানি। শৌরে জবর তাপচি লইয়া, মি হাব্বি মালক বাপকরে মাততৌ। শৌরে জবর তাপচি লইয়া, জবর কেয়ারফুল অইয়া শৌরে মানু হংকরিক। শৌরে উপযুক্ত করিয়া হংকরলে আমি আমার জাতহানরে বলি পাঙ্কাল করে পারতাঙাইতা। ওহানে মি আজি কথাহানি মাতলু। মোরতা চারিবারাদে যে ঘটনা ঘটের, এতা দেখলে দুঃখ লাগের। ওহানাত্ত এরে কথাহান মি আজি মাতিং বুলিয়া, খানিপা কথাহানি আনি মাতিং বুলিয়া আহাসু। পইলা লাইভে আহিয়াই নংসাঙল না দেহেসু তেইরে, মহিমা বুলিয়া কলিকাতার গতেই। তেই আয়া ইয়নি এতে তেইর লগে য়ারি দিয়া মি মোর আসল টপিকহানাত মি মাতানি নুয়ারেসিলু। পিছেদে আইয়া এবাকা মাতুরি হাতা কথাহান, যে কতগো মানু আইয়া মোর লগে কথা গুজুরিয়া গেলাগা হানতে মি য়ারিতা, মোর যেহান আসল টপিকহান যেহান, ওহান মি মাতাই নুয়ারেসিলু। এবাকা হে মাতুরিতা। তো হাই, ইয়াম কিতা মাত্তু, এহানেই মি হারপাসুহান যেহান, যে শৌ সুমারারে মানু হংকরানিহান জবর কঠিন, জবর লুকামান, এহান করতে জবর সাবধান অইয়া। মিতে খালকরুরি, শৌ সুমারা পেটগত থাইতে তো তানুরে যতন লনা লাগতই। তানু আমার কথাতা মালক বাপকর কথা হুনানির মতো উপাকাত্ত হংকরানি। আগেকার দিনে মাতলা, মালকগই আসলগো পেটগত থাইতে তো হবা হবা কথা হুনানি, পাকরানি লাগের বুলিয়া আগেকার মানুয়ে মাতলা। এ কথা আমি এ বয়স আয়া হুতুমু এহান অনুভব করুরি যে মালকগো জবরিয়া এহানাত মন দেনা, পেটগত শৌ আছে মালকর কথা মাতুরিতা। মনহান দিয়া এ কথাতা, শৌগর প্রতি লক্ষ্যহান থইয়া হবা হবা কথা হুনানি করানি, হবা লেরিক পাকরানি, হবা কথা হুনানি, এসাদে পরিবেশ আহানাত থানা। ও পরিবেশ ওহান বারো হংকরানির দায়িত্বহান গরর মানু যেতা হাবিহান আসি তানুরাং। কিয়া বুললে পরিবেশ ওহানতে মালক আকখুলিগই হংকরতেগো নাগই। গরে মানু যেতা যেতা আসি, তানু হাবিয়ে এ কথাহান চিন্তা করানি। কিসাদে করিয়া হবা পরিবেশ আহান হংকরানি। যে পরিবেশহানাত মালক উগই মনহান দিয়া কামেতের যে শৌগ আহিতই, ও শৌগরে কেয়ার লনা পারতই, পেটগত থাইতে তো। কিয়া বুললে মালক আগর কাউ সময় ওহান জবর হিন সময় আহান, গাড়িগর হিন, জবরিয়া অর। ওহানাত হাব্বিগদত্ত মানু এতাই হাবিয়ে এ কথাহান খালকরে দিলে মালক উগর কাউ হবার, মালক উগও নিজে খালকরানি, শৌগর প্রতি মোরতা যতন লনা লাগতইগো, পেটগর ভিতরেত্ত। এই যতন এহান লইলে, পেটগর ভিতরেত্ত মিতে এহান হারপাসু, এহান খালকরুরি। উসাদে করে যতন শৌগরে লইলে, শৌগ হবা শৌ আগ অইতই বুলিয়া খালকরুরি। জরম অনার পিছেদেতে যতন লনাই লাগতই। এহান সুজা কামহানতে নাগই, কিয়া বুললে এহান আকদিনকার কামহানউ নাগই। এহান তিল তিল করিয়া কতিদিন লাগের কাম আহান শৌ আগরে ঠিক মতো মানু আগ হংকরিয়া পালকরানিহান জবর চিলসে কাম আহান। এহানাত গরর মানু হাবিয়ে তিলইয়া এরে কাম এহানাত মনহান দিয়া করিক, আশা করুরি হবা অইতই বুলিয়া। কালিয়া, কিলিয়া, উফ, এহান খালকরলে মোরতা ঘেনাহান করের। এসাদে অর, জবরদস্ত করে কালিতাই, জবরদস্ত করে কিলিতাই। উপেত্ত শাক্তি শাক্তি কথাও মাততাই, শৌ সুমারারে উসাদে করলে, শৌতা কুরাং যিতাগা। কুরাং যিতাগা শৌতা। অমাটিক হুরকাং, অমাটিক দুর্বল। মোরতা খালকরলে কাদানি আহের, শৌরে নিয়াম কিলিলে মোরতা কাদানি আহের। কিন্তু উসাদেই অর দেহুরি। মোর গরে শৌ আগ আছে, তারে কিলিলে মিতে লুকিয়া থা পড়ুরি আমি না হুনিং বুলিয়া। দুঃখ পাউরি মোরতা, জবর দুঃখ লাগের। হানতে এহান মাতে নুয়ারতৌ এহান মোরতা মনহানাত অসে। নিয়াম কিলানি, গালানি, কৌলি লাগানি, এসাদে করলে পরিবেশ উহান জবরিয়া শাক্তি অর। জীবন এহান বড় হুরকাং সময় আহান। এরে সময় এহান আমি সৎ চিন্তা করে হবা অইয়া আগর আগই ইয়াম্পা বানা পেয়া থাইক করিক। কান্থিতে শৌনি আহের হাব্বিরতাও, হাব্বিরতাও আহের হান উহান মানু নাই। কিন্তু আগই শৌ অইলে আগই হারপেয়া, আগর আগই হারপেয়া আমি থাইক। এসাদে করি আমি সংসার এতা হংকরিক, এসাদে করি আমি শৌ সুমারারে হংকরিক, পালকরিক, ডাঙর করিক, শৌরে মানু করিক। শৌ সুমারা যত হবা অইয়া মানু অইতাই, তত আমার জাত এহান বলি পাঙ্কাল জাত আহান অইতই। এরে আশাহান মি করুরি, অহানাত্তই মি এহান আজি নিংসিং অইয়া মাতিং কথাহান বুলিয়া মাতুরিতা। হাবিয়ে কিসাদে মোর কথাহান তুমি চুম্পেইলাই না কিতা, তুমি যদি হুনরাই কুঙ্গয়ও এহান মাতে দিও কমেন্টে গিয়া। যে এহান হাইহান বা নাগইহান, তোমার নিজর মতামত উতে থার, উতাও তুমি মাতানি পাররাই। অহানে মি যেহানি হারপাসু, মি আজি এহান মাতুরি। দুঃখ লাগের যেবাকা মি দেহুরি, শৌতা পথ নেই, কুরাং কিসাদে করতা, কিহান করতা, না করতা, পথ নেই। শৌতা কিন্তু হাব্বি মাতুরি নে, হাব্বি হবা, হাব্বি হবা, হাব্বি হবা নে মনেইতারা, হাব্বি লেরিক তামকরানি মনেইতারা, হাব্বি হবা নে মনেইতারা। কিন্তু অহানাত আমি যদি তানুরে না পাংকরিয়ার, তানু কিতাহান কারণ থাইয়া তানু খানি ডাইভার্ট অ পড়তারাগাতা। কিহান আহানতে অইয়া তানু ডাইভার্ট অ পড়তারাগা। অহান জবরিয়া মালক বাপকতাই খালকরানি থক, মালক বাপকতাই জবরিয়া নিংকরানি থক। এরে এহান মোর শৌগরে একদম দরিয়া, বানা পেয়া, কাদাত চেপ করিয়া, মাঠিয়া, বানা পেয়া, শৌগরে মানু হংকরানি। হাইহান, ইয়ামপাই মাত্তাই, কাদাত চেপনি না করেরতা হে বুলিয়া। হাই, নিয়াম গালাগালি করলে শৌ কাদাত চেপনি নইয়া করতারা। অহানে এমন বুদ্ধি করানি মালক বাপকে, বুদ্ধি করিয়া শৌগরে কাদাত চেপ করানি, কাদাত্ত সেচানি নাগই। মালক বাপকর কাদাত্ত সেচলে শৌ হুরকাং কালর কথাহান মাতুরিতা। ডাঙর অইলেতে সেচতাই। কিন্তু অহানাতও নিজর কন্ট্রোল আহান যেবাকাউ থনি, কুরাং গেলেগা, কিতা করলেগা, কুম্পে কিতা করলগা, কুম্পে বহিলগা, কুম্পে য়ারি দিলগা, কুম্পে য়ারি। এতা কথা মালক বাপকে যেবাকাউ আহিয়া গতিয়া থনি। আগরে আগই সাদে বানা পেয়া, কেয়ার লইয়া থইলে শৌরে আমি মানু হংকরানি পারতাঙাই বুলিয়া মি আশা করুরি। আজি এহানেই মাতিং বুলিয়া মি আজিকার লাইভহানাত আহাসু। মি নিক্কা দিন লাইভ করুরি আমার ঠার গুজুরানি মনেয়া। তো আজিও লাইভে আসু, নিয়ামপা মানু আয়া যোগ দেসিহা, মি মোর লগে য়ৌসি আজিকার লাইভহানাত, হাবিরে মি ধন্যবাদ জানাউরি। হ্যালো। আজিকার লাইভহান এপেইতেই লম করিং। ধন্যবাদ জানাউরি হাবিরে।